বছর, হঅদে ইবা দুনিয়াত আইয়েরে 7 বছর জীবন যাপন গরিবো। 33 আর 7-এ হ বছর হঅ না? আর এক্কান হাদিসত লেইখ্যে না, 40 বছর জীবন যাপন গরিবো, ইয়ান আঁত্তুন হাডের, 40 বছর। 33 বছর তো দুনিয়ার মাঝে আছিল। 33 বছরর মাঝে আল্লাহ ইবারে দুনিয়াত্তুন তুলি লই গিয়ে গই। ইবা দুনিয়াত মাঝে আইয়েরে 7 বছর জীবন যাপন গরিবো, দজ্জালরে হত্যা গরিবো। হঅদে সিরিয়ার রাজধানী দামেস্কর জামে মসজিদর মিম্বরর উঅর দুইয়ান রঙ্গিন চাদর ফরিধান গরি বেহেস্তর ফেরেস্তা অলর ফাকার উঅর ফা দি মসজিদর মিম্বরত নামি আইবো। সিরিয়াত হডে? সিরিয়ার রাজধানী দামেস্কর জামে মসজিদর মিম্বরর উঅর রঙ্গিন চাদর ফরিবো তো হওয়ান? জালালাইন শরীফত লেইখ্যে দুইয়ান চাদর ফরিবো, দুনিয়ান রঙ্গিন অইবো। চাদর হওয়ান হঅ না? আজিরা দিত ফারিবা না হঅ? তেরা ন মাতে। তেরা হঅদে তো তোঁয়ার কি তুঁই গরি দঅ গনি, ফরে হিসাব অইবো। চাদর দুনিয়ার সাদা অইবো দে না রঙ্গিন অইবো দে হঅ না? বদ্দি লামিবো দে ফেরেস্তার ফাকার উঅর। আইয়েরে দজ্জালরে ফিলিস্তিনর বাইতুল মুকাদ্দাসর ঠিক মাঝখানে বাবে লুদ, লুদ নামত এক্কান শঅর থাইবো। ইয়ান দি দজ্জালরে ধরি হত্যা গরি মারি ফেলাইবো। এ যারগুয়ারে মারি আর দুয়া যারগুয়া সম্প্রদায় দুনিয়াত মাঝে আইবো। ইন্না ইয়াজুজা ওয়া মাজুজা মুফসিদুনা ফিল আরদ। ঈসা আলাইহিস সালাতু ওয়াস সালামে হনো ডইল্যা গরি দজ্জালরে হত্যা গরি, কিন্তু ইয়াজুজ মাজুজ এত ভয়ঙ্কর অইবো দে, এত সন্ত্রাসী অইবো দে, ঈসা আলাইহিস সালাতু ওয়াস সালামে তারারে দমাই ন ফারিবো। এত অত্যাচার গরিবো দে, এত জুলুম গরিবো দে, নির্যাতন গরিবো দে। জালালাইন শরীফত লেইখ্যে ঈসা আলাইহিস সালাতু ওয়াস সালাম ইমানদার যুন থাইবো, উন বেগ্গুন লইয়েরে তুর ফাহাড়ত উডি বই থাইবো। হন ফাহাড়ত? মিশরর তুর ফাহাড়ত উডি বই থাইবো। মনত থাইবো না রে ওয়া? হন ফাহাড়ত হঅ? মিশরর তুর ফাহাড়ত। ঈসা আলাইহিস সালাতু ওয়াস সালাম ইমানদার যুন থাইবো, উন লই উডি বই থাইবো। আল্লাহর হাঁছে দোয়া গরিবো, আল্লাহ কি জাতর যারগুয়া ফাটালি? কি জাতর সম্প্রদায়, সন্ত্রাসী সম্প্রদায় ফাটালি আল্লাহ। এত মারাত্মক, এত জালেম, সন্ত্রাসী সম্প্রদায় আল্লাহ তোঁয়ার দুনিয়াত ন দেহি। আল্লাহ ঈসা আলাইহিস সালাতু ওয়াস সালামর দোয়ারে কবুল গরিবো। দোয়ারে কবুল গরি যারগুয়া বেগ্গুনত্তু কলেরা বিয়ারাম অইবো। কি বিয়ারাম? প্লেগ রোগ, তাউন। আল্লাহ, তফসির জালালাইন যে ন ফরে হুজুর, হনো মৌলইয়ে জালালাইন শরীফ ন ফরি কুরআন বুঝিবো হইলে আঁই বিশ্বাস ন গরিবো। কুরআন বুঝিবেল্লাই জালালাইন ফরা ফরিবো। আর যেতুক্কুন তফসির গিন বেগ্গিন ইবার গিন গাইয়ে দে, অদর গিন। আল্লাহ কি জাতর আলেম, আল্লামা সুয়ুতী আর মহল্লি কি জাতর আলেম, মহল্লি উস্তাদ, সুয়ুতী ছাত্র। মিশরর জমিন কি জাতর আলেম জন্ম দিল, আল্লাহু আকবার। আমি হুজুরদেরকে অনুরোধ জানাই, জালালাইন শরীফ পড়বে, বুঝতে হবে। আল্লাহ কি জাতর জালেম ফাটাইয়া দিলি, ইয়াজুজ মাজুজ। আল্লাহ ঈসা আলাইহিস সালাতু ওয়াস সালামর দোয়ারে কবুল গরি, যারগুয়া অলত্তু কলেরা বিয়ারাম অই বেগ্গুন মারা যাইবো। মরিয়েরে কবর দইন্যা কেউ ন থাইবো। ইমানদার তো বেগ্গুন তুর ফাহাড়ত উডি বই থাইবো। এমন ভাবে বাস উডিবো, এমন ভাবে ফঁচি যাইবো, কবর দিবেল্লাই কেউ ন থাইবো। ঈসা আলাইহিস সালাতু ওয়াস সালাম আবার আল্লাহর দরবারত মাঝে আত তুলিবো। আত তুলিয়েরে আল্লাহ, আঁরা তো বাসল্লাই দুর্গন্ধল্লাই থাই ন ফারির। জালালাইন শরীফত লেহেদ্দে গলা লাম্বা লাম্বা এক জাতর ফাকি আই, যারগুয়া অলরে ধরি ধরি সমুদ্রত নিক্ষেপ গরিবো। হডে নিক্ষেপ গরিবো দে? ঈসা আলাইহিস সালাতু ওয়াস সালাম লামি আইবো, ইমানদার লই লামি আইবো। ঈসা আলাইহিস সালাতু ওয়াস সালাম এই 7 বছর, 33 বছর তো আগে হাই ফেলাইয়ে যাইবার আগে, এই 7 বছরর ভিতরে এই ঘটনা ঘটিবো। যারগুয়া বেগ্গুন মারা যাইবো, কিছু ইমানদার থাইবো। ইমানদার অল হদে ফুক মিক্কাত্তু উগ্গুয়া বাতাস আই, ফত্যেক ইমানদারর বগলর তলে দুয়া ফোরা উডিবো। হবা ফোরা? ঈসা আলাইহিস সালাম লামি আইবো, তার কথা বেগ্গুন শেষ। আল্লায় ফুবমিক্কাত্তু উগ্গা বাতাস আনি, ইমানদারর দুই বগলর তলে দুয়া কি উডিবো দেখো? ফোরা, ফোরা। ফোরাউন এত বিষাক্ত অইবো, এলোপ্যাথিক খাইবো, হোমিওপ্যাথিক খাইবো, যত খাইবো তত বাড়ি যাইবো, তত বিষাক্ত অইবো। বিষর কারণে ঈসা সহ তামাম ইমানদার মারা যাইবো। ঈসা আলাইহিস সালামরে গোসল দিবো, কাফন দিবো, মদিনা শরীফ আমার নবীর পাশে দাফন গরিবো। ইমানদার বেগ্গুন মারা যাইবো। থাইবো দে বেগ্গুন যারগুয়া। থাইবো দে বেগ্গুন কি হঅ? আল্লাহ ডাক অইয়া, হুজুর তানারে সম্মান গরিয়া, দাড়িওয়ালা উগ্গুয়া মানুষ ন থাইবো, থাইবো দে শুধু বোতলি আর জেনাখুর, আর হনিক্কা ন থাইবো। ঠিক কিনা হঅ না? এমন সময়ত মাঝে আল্লায় অর্ডার গরি দিবো, আল্লাহ ডাহইয়া ন থাইবো, রসুল ডাহইয়া ন থাইবো, হুজুর তানারে সম্মান গরইয়া ন থাইবো, নমাজ ফরইয়া ন থাইবো, মসজিদত গরু বাঁধিবো, ছঅল বাঁধিবো, মসজিদত গরুরে মুতাইবো, ছাগলরে মুতাইবো। আল্লাহ হঅদে, ও ইসরাফিল কিসালি, তাড়াতাড়ি নামি যা। হঅদে ইসরাফিল লামি আইবো আসমানত্তু, হডে লামিবো? জালাইন জরিবার লাই দে, واستمع يوم ينادي المنادي من مكان قريب। হঅদে ফিলিস্তিনত على صخرة بيت المقدس। হঅদে ফিলিস্তিন বাইতুল মুকাদ্দাসত মাঝে উগ্গুয়া ফাতর থাইবো, ফাতরর উঅর ইসরাফিল লামি আইবো। হযরত ইসরাফিল লামি আইবো দে হডে হঅ? বাইতুল মুকাদ্দাস হডে হঅ না? আসমানত্তু ন, ফু মারিবো দে দুনিয়াত্তু। من مكان قريب। এব্বারে নিকটবর্তী জাগা। ফু মারা শুরু গরিবো। শুক্রবারে শুরু অইবো, সকাল 7টায় শুরু অইবো। ফু মারান শুরু অইবো দে হটায়? হঅ না, সকাল কি বারে? ন মাতি গেরে, কি বারে? হালিয়া তো শুক্রবার। হালিয়া ন অইবো। হুজুর যতদিন আছে, এতদিন খুদার কসম কিয়ামত ন অইবো। আল্লাহু আকবার ডঁর গরি হঅ না। ন ডরাইয়ো হালিয়ারে, হুজুর হালিয়া আছে। কিয়ামত শুরু অইবো দে কি বারে হঅ? দূর ভিতরে ন মাতি গিয়া ভুল লাইগ্যে নে? এটা বাদ দিবো নে? তারাবি ওয়াজর পরে বাদ দিবো নে? অনারাও দিবো নাকি? মাশাআল্লাহ, বেগ্গুনে দিবো। মাশাআল্লাহ। তে চিল্লাই হঅন না, কি বারে হঅ না? ইয়ান লরের। হটা বাজে হঅ না? 7টা বাজে শুরু অইবো কিয়ামত। ঘুমত্তু উডি, ফেহানা গরি, ফুন ন ধুই, ফানি অরজ ন গরি, বিড়ি টানি টানি দোয়ানত যাইবো। জেনা গরের দুনে জেনার হাম শুরু গরিবো। ছঅল চরার দুনে ছঅল চরাত থাইবো। আল্লায় ইসরাফিলরে অর্ডার গরিবো। ইসরাফিলর ডানে থাইবো দে জিব্রাইল, বামে থাইবো দে মিকাইল। আসমানত্তু ইসরাফিল, ডানে জিব্রাইলরে লই, বামে মিকাইলরে লই, ফিলিস্তিনর বাইতুল মুকাদ্দাস নামি আইবো। শুক্রবারে সকাল 7টায় ফুলর ছোঁয়াত ফু মারা আরম্ভ গরিবো। ফু মারা ফুলর ছোঁয়াত। আঁরা ফুলত ন দি, ফু গরি ফু ন দি, এহন তো বা গ্যাসর চুলা গিয়ে আগর ইন আছে নে, আঁর মা দাদি দি ইন গরি রাখছিল, বউল ইন গরের নে। ইন গইত্তে অইলে তুঁই বিয়া আর উগ্গুয়া গরো গই। হঅ না ন হঅ? ইন আঁই ন ফারি, ইন আঁর বদ্দিন আঁর বাফে ন গরে ইন। তো কেন গরি মা বাফ উগ্গুয়া গিয়ে ফেলাইতে ফারের নি? তারে দুঁরাইলে মেরি আঁর ফোয়ার কি অবস্থা হঅ? এ জ্বালায় দুঁরাইতে ন ফারি মাইল্লা শয়তানরে। এত জ্বালা জ্বালার দে। দুনিয়ার বেগ্গিন সওয়া যায়, বেডির জ্বালা সওয়া যায় নে হঅ? ন মাতে কি তারা? হাজার হাজার বেডা বেডির জ্বালায় ফাঁসি হাতে হাতে নাই হঅ? বেডির জ্বালা বিষ হাতে বেডা হাতে নাই হঅ? গায়ক সিরাজে, চকরিয়া সিরাজে গাইয়ে দে না নে, সরকারত্তু আঁরা, গান আছে তো। ফিজ্জাতন আইন, আঁরা সরকারত্তুন চাই। ইয়া তো শুধু নারী নির্যাতন আইন, ফুরুষ নির্যাতন আইন হডে গেইয়ই? এই ফুয়া ইবা একদিন নয়, দুদিন নয়, একাধারে 6 মাস, লাম্বা অইবো হ মাস? এই ফুয়া ইবা একাধারে ইসরাফিলে 6 মাস লাম্বা অইবো। আল্লার জমিনত আসমানত যেদুন ফেরেস্তা আছে, জালালাইন শরীফত লেখেদ্দে সবচেয়ে বড় ফেরেস্তা, সবচেয়ে বড় লম্বা ফেরেস্তা হযরতে ইসরাফিল। ইবার মাথা সাত আসমানর আরশে আজিমর লাই লাগাইয়া, ইবার ঠেং সাত জমিনর নিচে লাগাইয়া। আল্লাহু আকবার। এত বড় ফেরেস্তা আল্লার দুনিয়াত আর নাই। সবচেয়ে বড় ফেরেস্তার নাম কি হঅ? ইসরাফিল। একাধারে 6 মাস ফু মারিবো। ونفخ في الصور فصعق من في السماوات ومن في الأرض إلا من شاء الله। মারিফুল কোরআনর মাঝে লেখেদ্দে ইসরাফিলে তিন্নুয়া ফু মারিবো, হউয়া ফু? হদ্দে প্রথম ফুৎকারত জমিনত যুন আছে, আসমানত যুন আছে, কবরর ভিতর যুন আছে, বেগ্গুন বেহুঁশ অই যাইবো। কি অই যাইবো? কি অইবো, ডঁর গরি হঅ না। 6 মাস একাধারে ফু মারিবো দে, ইন বেগ্গিন তছনছ, আসমান জমিন, এড়ে বিল্ডিং, গাছ গোছলা যেদিন আছে, বেগ্গিন তছনছ অইবো। যারা কবরত থাইবো, তারার রুহ বেহুঁশ অই যাইবো, যারা দুনিয়াত থাইবো, তারা বেহুঁশ অই ফরি যাইবো। কবরত থাইবো, অনর কি বেহুঁশ অইবো দে? রুহ বেহুঁশ অইবো। অনর শরীর দেহাই ফেলাইয়ে মেডিয়ে। ওদিন উডিবো দে না আবার। إلا من شاء الله। জালালাইন শরীফত লেখেদ্দে চাইর ফেরেস্তা বেহুঁশ ন অইবো। আর চাইর ফেরেস্তা হযরত জিবরাইল, মিকাইল, আজরাইল, ইসরাফিল, চাইরগো ফাইলাম। হদ্দে আর দুয়া অইলদে কি বেহেস্তর হুর আর গিলমান, বেহেস্তর বালক অল, বেহেস্তর হুর অল বেহুঁশ ন অইবো। জালালাইন শরীফত আরেক্কান মজার ঘটনা লেখের, হদ্দে উগ্গুয়া মানুষ বেহুঁশ ন অইবো, ইবা অইলদে কি হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম। হদ্দে কিয়া ইবা, আল্লাহ তুঁই আঁরে দেহা দে, رب أرني। আল্লাহ হইলদে لن تراني। মুসারে তুঁই আঁরে চাই ন ফারিবা, কিয়ামত ফইয্যন্ত সম্ভব নয়। কারণ ফেলে মুজারের আগদি লন আইলে, লনে ফেলে মুজারেরে কিয়ামত ফইয্যন্ত নফি গরি দে। ও, কারণ শব্দ ফরাইলি। উডা লনে ফেলে মুজারেরে কিয়ামত ফইয্যন্ত নফি গরিবো উডা। দুনিয়াত্তু গেইয়্যে এত বড় আলেম। ও মুসা, তুঁই আঁরে কিয়ামত ফইয্যন্ত চেষ্টা গইল্লেও لن تراني সম্ভব নয়। ইন আলেম দিবে لن تراني, লনে ফেলে মুজারেরে কিয়ামত ফইয্যন্ত নফি গরিবো। মুসা ন মানে। আল্লাহ ন চাও। মুসা যেত্তে ন মানের, ولكن انظر إلى الجبل, তুর ফাহাড়র ইক্কা চঅ। مكانه فسوف تراني, তুঁই আঁরে দেইবা। এক্কানা গরি তজল্লি দেনর ফরে ফরে মুসা আলাইহিস সালাতু ওয়াস সালাম বেহুঁশ অই গেইল গই। জালালাইন শরীফত হদ্দে মুসা আলাইহিস সালাম একবার বেহুঁশ অইল, এতল্লাই কবরর ভিতর ইবার রুহ আর বেহুঁশ ন অইবো। আল্লাহু আকবার। পয়গম্বর ইবার কি নাম হঅ? পয়গম্বর ইবার কি নাম হঅ? মুসা বেহুঁশ ন অইবো, আর বেগ্গুন বেহুঁশ অইবো। কিয়া মুসা একবার দুনিয়াত বেহুঁশ অইল। 40 বছর বেহুঁশ থাইবো। সময় যার কি নি হনো? 40 বছর ফইয্যন্ত বেহুঁশ থাইবো। কাদোশি ফরম সালাতুনিয়া। يا رسول الله انظر حالنا، يا نبي الله اسمع قالنا، صلاة يا. کرو ہرگز نہ جنت کی تمنا، جو مل جائے جگہ مجھ کو مدینہ، صلاة يا. হযরতে ইসরাফিল, খেয়াল গরন, ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম শুক্রবার, জুমাবার সকাল 7টায় ফু মারা আরম্ভ গরিবো। একাধারে 6 মাস ফইয্যন্ত ফু মারিবো। এই 6 মাসর ভিতরে তামাম প্রাণী বেহুঁশ অই যাইবো। ইতারা, আঁই কিছু ন বুঝিলাম, ইতারা ইক্কে ইক্কে চার কে? মেহমান আইস্যে, ইতারা বই কেনে? এহন তো দেই বেগ্গুন উইক্কে আর উইক্কে। ইতারা আইস্যে বই কেনে, মেহমান আইস্যে বই কেনে, অনরা কি খেয়াল গরো? তইলে ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম একাধারে ফু মারিবো দে 6 মাস। হ মাস? ডঁর গরি হঅ, হ মাস? কিবারে মারিবো দে? হটা বাজে? আজিরা দিত ফারিবা নে? আজিরা লইয়্যুম। ও, ইবা তো না হর। ও খোদা। প্রথম ফুৎকারত 40 বছর বেহুঁশ থাইবো, 40 বছর ফরে আরেক ফুৎকার মারিবো, আবার 6 মাস লম্বা অইবো। এই 6 মাসর ভিতরে বেগ্গুন মারা যাইবো বেহুঁশত্তুন। এই 40 বছর বেগ্গুন মরা অবস্থাত থাইবো। আল্লাহ পাকে আরশে আজিমত্তু চাই ডাক মারিবো, লিমানিল মুলকুল ইয়াউমা লিল্লাহিল ওয়াহিদিল কাহহার। আজ সমস্ত ক্ষমতা কার? আল্লাহ পাক ডাক দিবেন, আজকে সমস্ত ক্ষমতা কার? ও ফেরাউন, নমরুদ, বাদশা, তোমরা যারা দুনিয়ায় রাজত্ব করেছিলে, আজকে সমস্ত ক্ষমতা কার? ডাক দিবেন কে? ডাক দিবেন কে? আইচ্ছা, ও মরা মাইনষরে 2 নম্বর ডাক মাইল্লেও হনো মরা মাতিবো না, হঅ চাই? আল্লাহ ডাক মারিবো দে মরারে। যখন কোনো জবাব আসবে না, আল্লাহ নিজে জবাব দিবে, লিল্লাহিল ওয়াহিদিল কাহহার। সমস্ত ক্ষমতা আল্লাহর, সমস্ত ক্ষমতা আল্লাহর। বেহুঁশ থাইবো। আবার 40 বছর ফরে আবার ফু মারিবো। তৃতীয় ফুত বেগ্গুন জিয়াতা অই কবরত্তুন বেগ্গুন উডি আইবো। ফাইযা হুম কিয়ামুন ইয়ানজুরুন, ইয়ান্তাজিরুনা মা ইউফআলু বিহিম। তারা বেগ্গুন কবরত্তুন থিয়াইয়েরে অপেক্ষা গরিবো দে, আল্লায় তারাল্লাই কি আচরণ গরের, কি ব্যবহার গরের। ধরাই দিবো, বেগ্গুন থিয়াই, আর বইবার সুযোগ নাই, বইবার সুযোগ নাই। এতল্লাই ইয়ানর নাম ইয়াউমুল কিয়ামা, থিয়াইবার দিন। বইবার সুযোগ ন অইবো দে। বইবার কি ন অইবো দে? বেগ্গুনত্তু থিয়াত থাআ ফরিবো, এতল্লাই ইয়ানর নাম ইয়াউমুল কিয়ামা, কিয়াম মানে থিয়ন। মা ইউফআলু বিহিম, বেগ্গুন ভীত সন্ত্রস্ত। আল্লাহ পাক আজকে আমাদের সাথে কি আচরণ করছেন? মা ইউফআলু বিহিম। ইয়ান্তাজিরুন, ইয়ানজুরুন মানে ইয়ান্তাজিরুন, অপেক্ষা করছে। সূর্য 9 ইঞ্চি মাথার উঅরে আইবো, কয় ইঞ্চি? সূর্য 9 ইঞ্চি মাথার উঅরে আইবো। বর্তমানে সূর্য 9 কোটি 30 লক্ষ মাইল উঅরে। কিয়ামতর দিন আঁরা যেত্তে বেগ্গুন কবরত্তু উইট্টুম, আল্লাহ হদ্দে সূর্য 9 ইঞ্চি মাথার উঅরে আইবো, সমস্ত মানুষ বেগ্গুন থিয়াই থাইবো, থিয়াইবাল্লাই জাগা ফাইবো দে বেগ্গুনে 1 ফুট 12 ইঞ্চি, সমস্ত মানুষ থিয়াইবাল্লাই জাগা ফাইবো দে হ ফুট? 12 ইঞ্চি হ ফুট? 1 ফুট এরি, 12 ইঞ্চি 1 ফুট বিয়ান দুই জিনিস নয়, চাইন এক জিনিস। 12 ইঞ্চি 1 ফুট। সমস্ত মানুষ থিয়াইবাল্লাই জাগা ফাইবো দে হ ফুট? সূর্য কয় ইঞ্চি মাথার উঅর? হন দিন হঅ? কিয়ামতর দিন। বইবার সুযোগ নাই। সমস্ত মানুষ হঅর ন থাইবো। ফরনর মাঝে হঅর ন থাইবো, উলঙ্গ অবস্থাত। শুধু নবী রসুল ছাড়া। নবী রসুলরা উলঙ্গ হবেন না, এদের পরনে কাপড় থাকবে, আর তামাম মানুষ উলঙ্গ হয়ে যাবে। মা আয়েশা আমার রসুলকে প্রশ্ন করতেন, ইয়া রাসূলুল্লাহ, আমাদের কি লজ্জা লাগবে না? একজনের লজ্জাস্থান আরেকজনে আঁরা কেনে চাইয়ুম? ইয়া রাসূলুল্লাহ, একজনের লজ্জাস্থান, মাইয়াফুয়া, মরতফুয়া, বেগ্গুন তো ফোঁয়ারে থিয়াই থাইবো। আর একজনের লজ্জাস্থান আরেকজন কেনে চাইয়ুম? ও আয়েশা রে, তুঁই কি ইয়ান নানার বাড়ি ফাইয়্যো দে নে? হদ্দে কিয়ামতর অবস্থা এন্ডইল্লে অইবো দে। হদ্দে বেগ্গুন নিচর মিক্কা চাইবার সুযোগ ন অইবো, সময় ন অইবো। বেগ্গুন চাই থাইবো দে উঅর মিক্কা, উঅর মিক্কা চাই থাইলে একজনের লজ্জাস্থান আরেকজন দেখিবো নে হঅ চাই। কি ভয়ঙ্কর অবস্থা! ইয়ান আঁরা এক্কানা গরি রইদ ফরের দে, 9 কোটি 30 লক্ষ মাইল উঅরে, ফ্যান ছাড়িয়ুম নে, এয়ার কন্ডিশন ছাড়িয়ুম নে? যারাত্তু ফুইসা আছে, ইতারাত্তু গাড়ি লদ্দে এয়ার কন্ডিশন, একবারে কি হঅ দে ইনর উঅরে বুলেট প্রুফ, গুলি মারিলে পর্যন্ত ন ফসিবো। অনে ন হঅ না? আইজো কিয়ামতর মাঠত গাড়ি হডে ফাইবা, ছাতি হডে ফাইবা হঅ চাই? অবস্থা এরকম হয়ে যাবে। তৃতীয় ফুৎকার দিব, সমস্ত মানুষ উডিব। সর্বপ্রথম যিবা উডি আইবো, ইবার নাম আখিরি জামানার পয়গম্বর জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আউয়ালু মান ইউনশাক্কু আনহুল কবরু, আমি সেই ব্যক্তি, যে ব্যক্তি সর্বপ্রথম কবর থেকে উঠব। সর্বপ্রথম কবরত্তু উডিবো দে ইবা হন হঅ চাই? আঁরার নবী। ডঁর গরি হঅ না, ডর লার নে? আঁরার নবী। 2 নম্বরত যিবা উডিবো, ইবার নাম আবু বকরিন সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। 3 নম্বরত যিবা উডিবো হযরতে ওমর। হ ব্যক্তি উইট্টে হঅ? 1 নম্বরত আঁরার শেষ নবী, কি নাম? ডঁর গরি হঅ, কি নাম? মুহাম্মাদুর। 2 নম্বরত উডিবো দে ইবা কি নাম? আবু বক্কর, ডঁর গরি হঅ। বক্কর ন, বকরিন, কি হইবা? আঁরা অশুদ্ধ হই। আবু বকরিন। 3 নম্বরত উমর। আল্লাহর নবী আবু বক্কররে ডানে রাইবো, উমররে বামে রাইবো। আবু বক্কররে ডানে লই, উমররে বামে লই আল্লাহর নবী আঁডি আঁডি, গাড়িত চড়ি নয়, ঘোড়াত চড়ি নয়, আঁডি আঁডি জন্নতুল বকিত যাইবো। যারা সৌদি আরব গিয়ন, তারা জন্নতুল বকি দেইখ্যন না হঅ? এডে সৌদি আরব হারা হারা গিয়ন আত তুলো। সৌদি আরব গিয়ন দে তারা আত তুলন, জন্নতুল বকি দেইখ্যন না? আল্লাহর নবী আবু বক্কররে ডানে লইবো, ওমররে বামে লই, আঁডি আঁডি জন্নতুল বকিত যাই ডাক মারিবো, "ও জন্নতুল বকির মানুষ অল, আমি আখেরি জমানার পয়গম্বর, তোঁয়ারা উডি আইয়ো, উডি আইয়ো।" বড় ভাগ্যবান অক্কল আগেদি ডাইবো দে তারারে, আল্লাহু আকবার। জন্নতুল বকি। তারারে লই, জন্নতুল বকির মানুষরে লই, আবু বক্কর ডানে থাইবো, ওমর বামে থাইবো। তারারে লই আঁডি আঁডি মদিনা শরীফত্তু মক্কা শরীফ যাইবো। মক্কা শরীফ যাই জন্নতুল মুআল্লাত মাইদি খদিজার হালিমা কবরর ভিতরে তারারে যাই ডাক মারিবো, "ও হালিমা, ও খাদিজা, আমি আখেরি জমানার পয়গম্বর, তোঁয়ারারে ডাক মারিদ্দি, তোঁয়ারা উডি আইয়ো।" তারাও উডি আইবো। জন্নতুল বকি, জন্নতুল মুআল্লার মানুষ অলরে লই আল্লাহর নবী মক্কার মদিনার ঠিক মাঝে থিয়াই থাইবো। মক্কার মদিনার, হঅ না, ঠিক দুই জাতর মানুষ লই, মক্কার মানুষ, জন্নতুল বকির মানুষ, জন্নতুল, এডে আঁরা নাই। এডে আঁরা আদুনইর অল নাই, সুনইত্যা অল নাই। আছে নি? হনো দিল্লা আল্লাহ যদি আঁরারে জন্নতুল বকি খবর দে, তইলে হাম অইবো দে এরি। ইন আশা গরি তেন নিবো। থিয়াই থাইবো। প্রথম আসমানর ফেরেশতা, দ্বিতীয় আসমানর ফেরেশতা, প্রথম আসমানর ফেরেশতা, দ্বিতীয় আসমানর ফেরেশতা। আল্লায় অর্ডার গরিবো, তোঁয়ারা জমিনত নামি যও। হ আসমান? আসমান হউয়ান? আসমান হউয়ান হঅ না? সাত্তানত্তু প্রথম আসমান আর দ্বিতীয় আসমানর ফেরেশতারে আল্লায় অর্ডার গরিবো, ও প্রথম আসমানর ফেরেশতা, দ্বিতীয় আসমানর ফেরেশতা, তোঁয়ারা জমিনত নামি গোডা দুনিয়ারে ঘেরাও গরি ফেলো। তারা দুনিয়াত লামি গোডা দুনিয়ারে ঘেরাও গরি রাইবো। প্রধানমন্ত্রী আইলে যেন গোডা এলাকা ঘেরাও গরি ফেলায়। আল্লায় অর্ডার গরিয়ে দে, দুনিয়াত নাইম্যম, আঁই লামিবর আগে তোঁয়ারা গোডা দুনিয়ারে ঘেরাও গরি ফেলো। তারা গোডা দুনিয়ারে ঘেরাও গরি আল্লায় আষ্ট জন ফেরেশতা অথবা আট দল ফেরেশতার কাঁদর উঅর ভর দি আরশে আজিম সহ দুনিয়াত লামি আইবো। হ দল ফেরেশতার উঅর? কি শেষ? আচ্ছা, আচ্ছা, হইবিলা সংক্ষেপে হই নেরিম, আর তো হই নেবের। তইলে আল্লাহ পাক আট দল ফেরেশতার কাঁদর উঅর ভর দি দুনিয়াত লামি আইবো, হডে লামি আইবো হঅ? আল্লাহ আরশে আজিম সহ দুনিয়াত লামি আইবো, হডে, বাংলাদেশত নাকি ঢাহা? লেহেদ্দে কিতাবত বায়তুল মুকাদ্দাস লামি আইবো। আল্লাহ লামিবো দে হডে? ডঁর গরি হঅ না, হডে? বায়তুল মুকাদ্দাস। বায়তুল মুকাদ্দাস লামি তিন্না মানষরে আল্লায় ডাক মারিবো। হো মানষরে? ও হত ভাইগ্যবান। তিন জাতর মানুষরে আল্লায় ফেরেস্তার মুখ দিয়েরে ডাক মারিবো। يا أهل فضل، يا أهل كرم، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا। এই তিন জাতর মানুষরে ডাক মারি হইবো দে, يا أهل كرم, তোঁয়ারা বিনা হিসাবে জন্নতত যঅ, يا أهل فضل, তোঁয়ারাও বিনা হিসাবে জন্নতত যঅ। আয়াত ইবার আলোকে যারা ফরিবো তারাও জন্নতত যঅ। হুজুর, يا أهل كرم মানি তো ন বুঝিলাম। يا أهل كرم মানি অদে যিবা বালেগ অনর ফর অইতে মরণ ফইয্যন্ত জীবনত হনদিন গুনাহ ন গরে। আচ্ছা, ও মরণ অইতে, বালেগ অইতে মরণ ফইয্যন্ত গুনাহ ন গরে দে, এন্ডিল্লা হনো বেডাবেডি আছে না, হঅ চাই? নবী আর রসুল ছাড়া এন্ডিল্লা হনো বেডাবেডি আছে না, হঅ? ই কেন হতা? يا أهل كرم। যিবা গুনাহ ন গরে, হয়তো তোত্তু হিসাবর দরকার নাই, আঁই খোদা যদি আজি হিসাব গরি দই, এরে কেউ বাঁচিত পাইত্তি নয়। فسوف يحاسب حسابا يسيرا। আল্লাহ হিসাব করবেন, সহজ হিসাব। কাফেরদের জন্য বড় কঠিন, على الكافرين غير يسير। বড় কঠিন ব্যবস্থা। 2 নম্বরত ডাক মারিবো, يا أهل فضل। ও হুজুর, আহলে ফজল মানি ন বুঝিলাম। হদ্দে ভালা গরি বুঝি লঅ। তুঁই মেম্বার আছিলা, চেয়ারম্যান আছিলা, এমপি সাব আছিলা। ফঅলাইয়া উগ্গুয়া যাই চেয়ারম্যানরে গাল বেড়াই চঅর মারি দিয়ে। চেয়ারম্যানে চিন্তা গরিয়ে দে ইতে ফঅল, ইতারে মারি লাভ নাই, ইতারে আঁই ক্ষমা গরি দিলাম, মাফ গরি দিলাম। আল্লায় হদ্দে যিবা মানুষরে ক্ষমা গরি দিবো, ইবা অইলদে কি আহলে ফজল। কিয়ামতর দিন ইতে মানুষরে মাফ গরি দনর কারণে আমি আল্লাহ ইতার আর হনো হিসাব ন লইয়ুম, বিনা হিসাবে ইতে আল্লাহর জন্নতত যাইবো। মাফ গরিত ফারিবা না? এডে নেতা মেতা তাই হন, মাফ গরি দিলে আল্লাহ কিয়ামতর মাঠত হিসাব ন লইবো, হদ্দে, আল্লাহ। ইয়া তারা মাফ গরি দিয়ুম দূরর হতা, কি হইতাম? চঅর উগ্গুয়া মাইল্লে, ইতারে দুনিয়াত রাইবো না হঅ? মামলা গরি, হামলা গরি, পুলিশ দি ধরাই আনি। আল্লায় হদ্দে এন্ডিল্লা মাফ গরি দিলে কিয়ামতর দিন তোর বেগ্গিন মাফ। 3 নম্বরত ডাক মারিবো, تتجافى جنوبهم عن المضاجع। হদ্দে আঁর বন্দার ভিতরে কিছু বন্দা তাইবো দে। হদ্দে যুনে রাইতর 3টা বাজে নিজর শরীলরে, নিজর ফার্শরে বিছানাত্তু দূরে রাইবো। অর্থাৎ ইতার জীবনত মাঝে ইতে তাহাজ্জুদর নামাজ কাজা ন গরিবো। হদ্দে যারা তাহাজ্জুদর নামাজ কাজা ন গরে, আমি আল্লাহ কিয়ামতর মাঠত তার হনো হিসাব ন অইবো, বিনা হিসাবে আল্লাহর জন্নতত যাইবো। ইয়া হুজুর, ই ওয়াজ গরা দে। রাইতে 3টা বাজে কিয়র নামাজ? অধর গিন ফরি ন ফারির। হুজুর, অধর গিন ফরি ন ফারির, ই হতা হদ্দে নে তুঁই? খোদা। তাহাজ্জুদর নামাজ, কি মজা! যারা একবার পড়বেন, একদিন পড়বেন, আল্লাহু আকবার। যারা অভ্যস্ত হয়ে গেছেন, রাইতর 3টা বাজে, উগ্গুয়া ফিয়ারা যাই অনরে হঅর মারি দিবো, উগ্গুয়া মাছি যাই অনরে, মাকবুতর ব্যান ব্যান গরিবো, অনরে ডাই দিবো, আল্লাহু আকবার। আল্লাহ ইবা ফেরেশতা ফাটাই দিবো, মাছি ন। আঁর বন্দা তাহাজ্জুদ পড়িবার চেষ্টা গরের, আমি আল্লাহর দায়িত্ব হলো তাকে তাহাজ্জুদের নামাজ পড়ার ব্যবস্থা করে দেওয়া। আল্লাহু আকবার। বিচার শুরু অই যাইবো, সময় শেষ অই গিয়ে। বিচার শুরু অই যাইবো, তামাম ইমানদার ফাগল অই যাইবো। হডে যাইয়ুম, হারে ধরিয়ুম, হন নেতা ধরিয়ুম, হন মেম্বার ধরিয়ুম, হন উকিল ধরিয়ুম, হাই কোর্টত যাইয়ুম নাকি সুপ্রিম কোর্টত যাইয়ুম। يحبس المؤمنون يوم القيامة। সমস্ত ইমানদার বেগ্গুন আটকি যাইবো, ফাগল অই যাইবো, হডে যাইয়ুম। হদ্দে ওরা কেসআলি, দুনিয়ার মাঝে মামলাত ফইল্লে, কেস মাঝে ফইল্লে, হদ্দে বেগ্গুন বাফরে তোয়াই, ভাইয়রে তোয়াই, মারে তোয়াই, অ বাফ আঁরে বাঁচা চানা, অ ভাই আঁরে বাঁচা চানা। মা বাফে ন বাঁচাইলে অরর হাঁছে যাই, অরি হাঁছে যাই। ভাইঅল বন্ধুঅল জানি রাখো, অর অরি বড় আফনজন। অর অরি বড় আফন। এ হতাল্লাই আল্লার নবীয়ে ফাঁচ্চো মাইনষরে অভিশাপ দিয়ে, তর মাইদ্যে উগ্গা অভিশাপ, যে জামাইয়ে অরদ্দে অরিরে গালাগালি গরিবো, মুহাম্মাদুর রাসূলুল্লাহ তারে লানত গরিয়ে, নাউজুবিল্লাহ। খবরদার, অর অরিরে গালাগালি ন গরিবে। শক্ত গুনাহ, কবিরা গুনাহ। অর অরিরে গালাগালি গরেদ্দে বেডা আছে না নাই হঅ না? হম নে বেশি হঅ। এ রিক্সা এক্কান আনগই, ইয়ান ভাঙি গিয়ই। রিক্সা এক্কান আনি ন ফাইল্লে, হদ্দে এক্কান ভেঙ্গারি আনগই। উডা তুই বেডা জুড়াই ন ফারর। বেডিয়ে হত্তু জুড়াইবে হঅ চাই। উডা বেডা যদি বেডিত্তু হরাফ অই যাগই, উনরে বেডা হোয়া যাইবো না হঅ। এ সমস্ত বেডারে দুররা মারা ফরিবো না ন ফরিবো হঅ? অরত্তু আনিয়েরে রিক্সা আন, অরত্তু টিঁয়া লই 2 লাখ, 2 লাখ তুই জোগাড় গরি ন ফারর। আচ্ছা, আঁর বউ হত্তু গরিবো? কি আফসোস! কি জাতর মুসলমান, কি জাতর বেকুব, কি জাতর হান্ডাস, উনরে হদ্দে হান্ডাস, কি হদ্দে হঅ? দুন বউত্তু যৌতুক খুঁজে, উনরে আঁরা বাঁচাত্তে দে বাক্কান্ডাস। বাক্কান্ডাসে বাঁচি দুনিয়ার লাভ নাই। সমস্ত ইমানদার বেহুঁশ, পাগল, কোথায় যাব? সবাই বলল, আমাদের একটা বাবা আছে, যিবা আঁরার বাবা আদম আলাইহিস সালাতু ওয়াস সালাম, যিবা আঁরা বেগ্গুনর আদি পিতা বাপ। দুনিয়ার মাঝে বাফরে তোয়াইলাম, মারে তোয়াইলাম, মা বাফ ন তাইলে অররে তোয়াইলাম, অরিরে তোয়াইলাম। উডা যাছে না, আঁর ঝিয়ে হত্তু হাইবো, আঁর জামাই জেলত ফরিবো রই। ঝিয়র ইক্কা চাইয়েরে, ও দুঁরে, ও দুঁরে, ও দি অক্কল দুঁরে, শালাল দুঁরে। ইতারা চিন্তা গরিবো দে, আঁরার উগ্গুয়া বাফ আছিল দুনিয়ার মাঝে, যিবার নাম আদম আলাইহিস সালাতু ওয়াস সালাম। তারা বেগ্গুন দুঁরি দুঁরি আদমের হাঁছে যাইবো। হার হাঁছে? আঁরা তো ন দেহি, চিনবো মেরে। অটোমেটিক চিনি, ইমানদারও চিনি। ও বাফরে, তুঁই বড় মর্যাদার পয়গম্বর, বড় মর্যাদার রসুল নবী, তুঁই আঁরারে ন বাঁচাইলে আজিয়া বাঁচাইবার মতো আর কেউ নাই। আদম আলাইহিস সালাতু ওয়াস সালামে জবাব দিবান দে, "লাস্তু হুনাকুম।" অ বাজি, আঁই ন ফারিয়ুম। হদ্দে কারণ অইলদে কি, আল্লায় আঁরে বেহেস্তর ভিতরে বানাইল। আঁরে শয়তানর হতা ন হুইনতো হইল। আঁই মাইয়াফোয়ার হতা হুনি, বউঅর হতা হুনি শয়তানর তালত মাঝে ফরি গেইলাম গই। আঁরে হইল দে, "ওয়ালা তাকরাবা হাযিহিশ শাজারাতা।" গাছ ইবার হাঁছে ন যাবি। গাছ ইবার কি নাম? বউত ডইল্যা, এক এক ডইল্যা। জালাইন শরীফে হদ্দে ইবার আসল নাম কিছু নাই, বউত জনে বউত ডইল্যা হয়, ইবা উগ্গুয়া বৃক্ষ। বউত জনে হদ্দে গুন্দুম গাছ, বেশি বেশি আলেম অলে এনে গুন্দুম গাছ হই গিয়ে গই, হদ্দে ইনর হনো ভিত্তি নাই, তারফরও আঁরাও হই গুন্দুম গাছ। হদ্দে শয়তানে কেন গইল্যো, মা হাওয়ারে আস্তে গরি হাবাই দিয়ে, গডর গরি, গডর গরি গিলি ফেলাইয়ে মা হাওয়া। এরাত গরি হাই ফেলাইয়ে। এ হতাল্লাই মাইয়াফোয়া অলর ইয়ান, মরত্তু যে কন্ট্রোল ইয়ান দি গুই গিরা দেইক্কন না, মাইয়াফোয়া অলত্তু ইবা নাই, কিয়া? শয়তানর তালত ফরি গুন্দুম গুলা না বড় গরি হাই ফেলাইয়ে দে। এ হতাল্লাই মাইয়াফোয়া অলর হাট্টা হানা এত হাইত্তারে দে, এদিন বেডা হাই ন ফারে। ওদিন না মা হাওয়া হাই ফেলাইয়ে, দুরুত গরি এনে। মরত্তু কেন গইল্যো হযরত আদম, বউঅর হতা লই আস্তে গরি গিল্লে। যাইতে যাইতে গলা ফইয্যন্ত যাইয়েরে বাজি গিয়ে গই। এ হতাল্লাই মরত্তোয়ার গলার মাঝে উগ্গুয়া নলি বারি আর দি চঅন না, ইবা মাইয়াফোয়াত্তু নাই, মরত্তোয়াত্তু আছে। মা হাওয়া আলাইহিস সালাতু ওয়াস সালাম গিলি ফেলাইল, আঁর বাফ আদমে গিলি ন ফারগিল, গলাত আইয়েরে বাজি গিল গই। এ হতাল্লাই বুলি মরত্তোয়ার গলার মাঝে উগ্গুয়া গিরা গিয়ে গই। এ হতাল্লাই মরত্তোয়া যেত হাইবো হউক, বেডির নান হনোদিন হাই ন ফারিবো। ও ঘটনা উন্দি। তহন না বেগ্গুনর গলাত আত দন, এন্দি নলি উছল অইত্যে। ইবা মাইয়াফোয়াত্তু নাই। কারণ মা হাওয়া এনে গরর গরি হাইয়েরে একবারে ফেট ফুরা অই আছিল দে। আঁর বাফ এদ্দুর যাই ইবা গিলি ফেলাই দিল। আল্লাহু আকবার। আজ এতটুকু পর্যন্ত। আরো অনেক কথা, যদি আল্লাহ পাক আর কোনোদিন সময় দেয়, বাকি অংশটুকু আপনাদের সামনে বলবো। আল্লাহ পাক আপনাদের সবাইকে হায়াত দারাজ করুক, মাহফিল কর্তাকে আল্লাহ পাক রহমত নাজিল করুক। সভাপতি, যারা মেহমান আসছেন, আল্লাহ পাক তাদেরকে রহমত দান করুক, আমিন। আল্লাহ পাক সবাইকে হেদায়েত দান করুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. আলহামদুলিল্লাহ। বাদে মাগরিব থেকে এতক্ষণ পর্যন্ত আমাদের সামনে।